실망을 드린 샌드백님 시청자분들께 5, 4, 3, 2, 1, 0. 죄송합니다. 죽여볼랑. 뭐 드시냐고 세 번째 물어봅니다. 5, 4, 3, 2, 1, 0. 배 먹어, 배! 예, 겨울배가 맛있단다. 걔는 진짜 딱 오잖아? 진짜 이렇게 해가지고 진짜 이러면서 막 새치기 하면서 들어가고 진짜 이렇게 있어가지고 딱 한 줄 서기 그런 게 아니고 이 동인천역 앞에 그냥 5, 4, 3, 2, 1, 0. 뭉탱이로 있단 말이야. 그러면은 이러고 있다가 버스가 어디 앞쪽에 세울지 뒤쪽에 눈치를 봐. 잠깐만, 왜 조리퐁에서 5, 4, 3, 2, 1, 0. 세상 사실이 이거지? 섹시 가이 나는 섹시 가이